กินเผ็ดนำกันจ้ะพี่น้อง มาตำส้มมะกอกแซ่บๆ ตำใส่ขนมเส้นเนาะค่ะ สิเอิ้นตำซั่วก็ได้ เอิ้นตำขนมเส้นก็ได้ เอาขนมเส้นหลายกว่านั่น เบื้องต้นก็ตำพริกจักเม็ดก็เอาไปค่ะ มะเขือเทศใส่เข้าไป แล้วก็น้ำปลาร้าต้มสุกของเฮานี่แหละค่ะ ของน้องต้นข้าวนี่ค่ะ ใส่แค่นั้นเองค่ะพี่น้อง แล้วก็บักนาวหน่อยนึง เพราะมันหอมค่ะ แล้วก็ใส่ตำมะกอกใส่ขนมเส้นแค่เนี้ยค่ะ ขนมจีนนะคะ เอาใส่แค่นี้เองนะจ๊ะ ไม่ต้องใส่เยอะค่ะ เห็นบ่ค่ะ แค่หนึ่งอิ่มคนนะคะ นี่ ปุ่น ว้า ลั่วอยู่บ่ค่ะ น้ำบ่ต้องให้มันหลายหรอก เฮาบ่แม่นเฮาเฮ็ดก๋วยเตี๋ยวขนมเส้นเนาะ เฮาบ่ได้เฮ็ดก๋วยเตี๋ยวส้มมะกอกเนาะค่ะ เฮาตำส้มตำเนาะค่ะเนาะ นี่น้ำก็พออุจุส่ำนี่แหละค่ะพี่น้อง มันค่อยแซ่บ นัวๆ จ้ะ มา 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 มากินค่ะ โอ้ย พู้นละ อ้วนลั่ว กินกับผักบุ้งซะละ โอ้ย แต่บ่กล้าเอาหน้าออกดอกค่ะพี่น้อง มื้อเนี่ย ผมหงอกหลายโพดค่ะพี่น้อง ผมหงอกหลายโพด เดี๋ยวหาแนวมาปิดหงอกก่อน ก็ใส่ยาเขาแนะนำให้ใส่เนี่ย สิใส่อยู่เนี่ยค่ะ ผมสวยมื้อใดมื้อนั่นล่ะค่ะ เจอกันเลย อยากอายหลายพี่น้องเอ้ย คันสิเอาหน้าออกก็ได้ ย้านเห็นผมหงอก ผมหงอกคักหงอกแน่ ย้อมเท่าใดก็บ่เพียงบ่พอ โอ้ย ย้อมหลายก็ปวดหัวค่ะพี่น้อง เนี่ย สิหาแนวมาย้อมผมใหม่อยู่เนี่ยค่ะ สิหายาสระผมนี่ล่ะค่ะ มา เห็นว่าหมู่เพิ่นเว้าให้ฟัง ว่ามียาสระผมดี เอามาใส่อยู่ค่ะ มาเด้อจ้า จะปลาร้าต้มสุกน้องต้นข้าวนะจ๊ะ สั่งเข้ามาเลย